할머니네 맡겨놓은 우리 쿵아랑 영심이 데리러 할머니네 왔어. 저녁도 안 먹고 출발해서 배고픈데 밤 10시가 넘은 시간에 도착했네. 할머니한테 죄송하니까 엄마가 준비해온 데리야끼 양념 목살이랑 갈매기살 제육덮밥을 먹을 거야. 먼저 갈매기살 제육김치덮밥은 전자레인지에 돌려도 되고 후라이팬으로 조리해도 돼. 이번엔 목살도 같이 먹을 거라 덮밥은 전자레인지에 돌릴 거야. 데리야끼 양념 목살은 참나무 장작불에 굽고 매콤하면서 달달한 데리야끼 양념에 재운 목살 스테이크야. 가격도 8,800원인데 양은 푸짐하게 들어가 있고 양념 목살도 전자레인지와 후라이팬 조리 둘 다 가능해. 이미 한번 완전히 익힌 후 급속 냉동해서 전자레인지로 돌려 만져도 훌륭한 한 끼가 되니 혼자 사는 학생, 형, 누나들이나 직장 다니는 어른들한테 좋을 것 같아. 볶음 김치에 갈매기살 제육볶음, 그리고 보슬보슬 볶음밥까지 이것만으로도 너무 맛있어 보여. 데리야끼 양념 목살은 그리들에 구워줄 건데 포장을 뜯자마자 매콤하면서 달달한 양념 냄새가 빨리 먹고 싶게 해. 양념이라 탈 수도 있으니까 구울 때 물을 살짝 넣어주면 더 부드럽고 톡톡하게 구울 수 있어. 참나무 장작불에 구운 목살이라 오래 구울 필요도 없어서 좋아. 진짜 배가 너무 고팠거든. 그리고 데리야끼 양념에 소세지도 같이 구워 먹으면 맛있을 것 같아서 소세지도 같이 구웠어. 잘 먹겠습니다. 양념이 진짜 잘 배어있어 보이지? 볶음밥에 목살 한 점 같이 먹어도 너무 맛있어. 목살 크기도 생각보다 두툼하니 먹기 딱 좋아. 살짝 맵고 근데 달콤해. 달콤해. 오. 갈매기살 제육볶음도 매콤하면서 볶음 김치랑 먹으면 완전 맛있대. 이건 엄마가 먹어보고 알려준 건데 할머니가 해준. 소라랑 김치랑 제육이랑 같이 먹으니까 더 맛있다고 그러네. 양념 목살이랑 볶음밥이 진짜 너무 맛있어서 내가 다 먹었어. 데리야끼 양념 목살덮밥도 있었으면 좋겠어. 잘 먹어봅니다. 늦은 저녁 식사였지만 너무너무 맛있게 잘 먹었어.